วันนี้เป๋นวันเดือน 7 เหนือ แฮม 14 ค่ำ พร่ำว่าเป๋นวันกาน วันนี้เป๋นวันพระ เป๋นวันศีล เป๋นวันเดือนดับ แล้วก็เป๋นวันสิทธิโชค เป๋นวันดีวันนี้ ต๋ามปกตินะ เดือนดับ วันพระวันศีลตวย ก็มาปะมาปบกับรายก๋านของอาตมาภาพ มีจื้อรายก๋านว่า สารธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒน วัฒนวิกรม วัดปากตังเจริญ เป๋นผู้ดำเนินรายก๋าน วัดปากตังเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ออกอากาศ ณ ตี้สถานีวิทยุแห่งนี้ FM 96.0 สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม พร้อมกั๋นกับตี้ 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ พร้อมกั๋นกับตี้ 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา แล้วก็ตี้ FM 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำในเวลาบ่าย 3 ภาคก๋างวัน ภาคต๋อนเจ๊าก็มาปะกั๋นตี 3 เป๋นต้นไป แต่เจ๊านี้ก็อยู่ตวยกั๋น 1 ชั่วโมง วันกาน ถ้าเป๋นวันจันทร์นี่ 2 ชั่วโมง ถ้ารายก๋านเมื่อวันอย่างเมื่อแลงอย่างอี้ก็ ตี้ 96 นี่ก็ วันจันทร์วันกานนี่ก็ 1 ชั่วโมง ถ้าเป๋นวันปุ๊ดวันผัดก็ 2 ชั่วโมง อย่างวันพูกวันปุ๊ดก็เป๋นช่วงสนทนาธรรม ตางฝายหินก็ 2 ชั่วโมง เมืองฝางก็ 2 ชั่วโมง เต้ากั๋น ตึงแม่แจ่มมนต์เสียงธรรมตวย มาปะกั๋นแล้วก็ขอแจ้งข่าวดี หื้อกับป้ออุ๊ยแม่อุ๊ย ท่านผู้ฟังตี้ติดต๋ามฟัง FM 96 เหียก่อน ต๋ามตี้ได้แจ้งได้ประกาศไปอยู่ 2 วัน ก็คือวันอาทิตย์ แจ้งประกาศไปในต๋อนเจ๊า วันจันทร์เมื่อเจ๊าตะวาก็แจ้ง แล้วก็วันจันทร์เมื่อแลงตะวาก็บอก บอกว่าตั้งแต่วันพูก วันตี้ 22 เถิงวันตี้ 30 ตางสถานี 96 เปิ้นจะมีก๋านปิด เปื้อจะซ่อมแซมบำรุงรักษา ในรอบปี๋ของสถานี แต่ก็ได้รับทราบก๋านแจ้งข่าวจากคณะกรรมการผู้บริหารสถานี เปิ้นก็เปลี่ยนแปลงแก้ไข เปลี่ยนแจ้งใหม่ว่า จะบ่มีก๋านปิดเตื้อ ก็จะปิดแถม 2 เดือนปู๊นก่อน ก็นับจากนี้ก็ปะมิถุนา ใก้เข้าพรรษาปู๊น อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลาย บางท่านก็ เออ เฮาจะไปฟังตี้ไหน คนเฒ่าก็เป๋นบ่ใค่ม่วน ยิ่งอากาศก็ฮ้อน ภาวะเศรษฐกิจ โรคภัยไข้เจ็บ โอ้ ถ้ามีธรรมะแล้วก็จะบ่ใค่ม่วนเนี่ย ตางผู้บริหาร ตางกรรมการผู้บริหารสถานีเปิ้นก็เลย อ่ะ บ่ปิดเตื้อ อี้เนาะ ก็ยืดเวลาไปแหม 2 เดือน ก็ญาติโยมก็ได้ฟังกั๋นต่อเนื่องไป บ่มีก๋านปิดแล้วเน่อ ก็สบายใจ๋ไป สำหรับผู้ฟัง มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา วันนี้ก็จะได้นำเสนอต่อเนื่องเรื่องตะวา ตะวานี่อู้เถิงเรื่องจีวิตอยู่ได้ด้วยปัจจัยสี่ ปัจจัยสี่ก็มีหยัง ก็มีเครื่องนุ่งห่ม มีอาหาร ตี้อยู่อาศัย ยาฮักษาโรค ก็อู้ไปหลายอันหลายอย่าง วันนี้ก็จะมาอู้เถิงเรื่องต่อมา เรื่องก๋านฉลาดในก๋านตี้จะสั่งสมบุญสั่งสมบารมี ก๋านสั่งสมบุญนี่ ก็เหมือนก๋านสร้างนิสัยหื้อกับตั๋วเฮานั่นน่ะ นิสัยในก๋านทำความดี นิสัยในก๋านสร้างบารมี หื้อเป๋นอุปนิสัย ตื่นเจ๊าขึ้นมา ก็หื้อเฮาได้ไหว้พระสวดมนต์ ได้ประพฤติปฏิบัติ ก่อนนอนก็ไหว้พระสวดมนต์ ตลอดวันนี้วันค่ำก็ตั้งต๋นอยู่ในศีล เพราะว่าวันนี้วันศีล ก็เป๋นวันตี้เฮาจะได้สำรวมนักขึ้น บ่ว่ากายวาจาใจ๋ บางทีเฮามีอะหยังมาเตื๋อน วันศีลนี่เป๋นวันเตื๋อนเฮาลอ เออ วันนี้วันศีลลู บางทีเฮาบ่ได้ฟังวิทยุ เฮาก็บ่ฮู้นะ คนเฒ่าคนแก่ศรัทธาก็อาศัยวิทยุเนี่ยกะ เออ วันตี้นั้นวันตี้นี้ วันนี้เป๋นวันหยัง เป๋นรายก๋านสดนี่ก็จะได้อรรถรสหน้อยเนาะ เพราะว่าเฮาก็ได้บอกวันบอกเวลาเป๋นปัจจุบัน แล้วถ้าเฮาได้บอกวันเวลาเป๋นปัจจุบันแล้ว ต่อไปตังหน้าแหม 5 ปี๋ 10 ปี๋ เออ เฮามาฟังเทปเก่า เทปเก่าตี้เฮาบันทึกไว้เนี่ย โอ้ เฮาจะได้ทบทวนเนาะ อาตมาภาพนี่บันทึกตลอด จัดมารายก๋านวิทยุตั้งเมื่อจัดใหม่ๆ นี่นะ บันทึกไว้ตลอดนะ ได้เกือบ 20 ปี๋นี่บันทึกหมด บันทึกแล้วก็ถ้าครบเดือน เฮาก็เอาใส่แผ่นไว้ ครบเดือนก็เอาใส่แผ่นไว้ แล้วเฮาก็เขียนเดือนหยัง เดือนหยัง เดือนหยังอี้นะ โอ้ แผ่นซีดีนี่ตึงเอาใส่ไว้เต๋มตู้นี่ละ โอ้ มีกี่แผ่นหมู่เน่อ เอาใส่ในก่อง เป๋นก่อง เป๋นก่อง โอ้ ถ้าเฮาต๋ายนี่เขาจะเอาเทปมาเปิดเนาะ มาเปิดฟัง เออ อันก็ดีไปอย่างเนาะ ศรัทธาญาติโยม เฮาได้บอกวันบอกวันตี้ เป๋นก๋านเตือนสติ อย่างวันนี้เฮาบอกกั๋นว่า เออ วันนี้วันศีลเน่อ อี้นะ เออ วันศีลนี่เฮาก็จะเพิ่มสติขึ้นมาแถม ก็เฮ่งกั๋นสร้างความดี ญาติโยม ทำบุญทำความดีทุกจังหวะทุกโอกาส ก็จะได้นำเสนอหื้อศรัทธาญาติโยมอยู่สี่ประก๋าน ประก๋านตี้นึ่ง หมั่นสั่งสมบุญทุกวัน สั่งสมความดีทุกวันนะ สอง จวนคนอื่นได้ทำความดีไปตวย ความดีก็ได้หลายรูปแบบเนาะ วันนี้เฮาจวนกั๋นละ เฮาจวนกั๋น เออ วันนี้วันศีลเน่อ ถึงแม้จะไปวัดบ่สะดวก บางท่านก็ได้ไป บางท่านก็บ่ได้ไป ก็ฮู้ว่าวันนี้วันศีล อาตมาก็จวนญาติโยมสำรวมก๋ายวาจาใจ๋ ประพฤติอยู่ตี้บ้านก็ได้ เฮามีโต๊ะหมู่ปู๋จา เฮามีห้องพระ วันนี้ โอ้ วันศีล เฮาบ่เอาเข้มเถิงขนาดตี้ว่าต้องอด ต้องอุโบสถ เฮาก็ธรรมดา ถ้าอดได้ก็ยิ่งดี ภาคแมลง จะถืออุโบสถศีลก็ได้ ถ้าบ่ถือก็กิ๋นข้าวน้ำข้าวแลงแล้ว อาบน้ำหยังแล้ว มันโล่งดี ก๋านอย่างอื่นบ่มีแล้วอี้นะ ลูกหลานหยังก็เรียบร้อยหมดละอี้นะ ทำภาระธุระอะหยังเสร็จเรียบร้อย ใจ๋ดีแล้วก็มานั่งห้องพระ เฮาก็ไหว้พระไหว้หยัง แล้วเฮาก็พักผ่อนนอนสบาย ถ้ามีลูกมีหลานก็ โดยเฉพาะป้ออุ๊ยแม่อุ๊ยคนเฒ่าก็เอาหลานมา เอามาไหว้มาปฏิบัติตวย จวนกั๋นดู อันนี้เป๋นประก๋านตี้สอง นอกจากตั๋วเฮาตั้งตั๋วหื้อเป๋นแบบอย่างแล้ว เฮาก็จวนคนอื่นมาตวย เอาใก้ตั๋วเฮาเนี่ยนะ ประก๋านตี้สามก็มีความเจื้อมั่นในความดีตี้เฮาทำ ก่อนนอนเฮาก็ทบทวนบุญกุศลตี้เฮาสั่งสม ถึงแม้เฮาบ่ได้ทำอะหยังตี้เป๋นกิจจลักษณะ บ่ได้กราบได้เกณฑ์ เฮาก็นึกว่าวันนี้ศีล เฮาก็สำรวจว่าห้าข้อนี่เฮาพร่องข้อใด ถ้าเฮาบ่ได้ขาด เฮาบ่พร่องไปสักข้อนี่ก็หื้อเฮาปื้มใจ๋ไว้อะ โอ้ ไล่ตั้งแต่ข้อนึ่ง ข้อสอง ข้อสาม ข้อสี่ ข้อห้า โอ้ วันนี้เฮามีศีลลู วันนี้นะ วันนี้เฮามีศีล เฮาก็ปลื้มใจ๋ตั๋วเก่า เฮามีความดีนะ ยิ่งเฮาเกิดปีติ เกิดความปลื้มใจ๋นักเต้าใดก็ บุญกุศลก็เพิ่มทวีคูณ เพราะว่าเฮาม่วนใจ๋ลอเนาะ ประก๋านตี้สี่ก็คือสรรเสริญคุณงามความดี ตี้เฮาได้ยินได้ฟังคนนั้นคนนี้ อย่างเปิ้นแจกทานกั๋นเนี่ย วัดวาต่างๆ คณะสงฆ์ก็เปิ้นแจกทาน เปิ้นตั้งโฮงทาน บ่ว่าจะเป๋นฆราวาสญาติโยม ตี้เปิ้นเป๋นจิตอาสาออกจ้วยเหลือกั๋นเนี่ย เป๋นก๋านประกาศความดี เฮาก็ส่งเสริมกั๋น หื้อก๋ำลังใจ๋กั๋นนะ อันนี้ก็เป๋นก๋านแผ่ขยายความดีหื้อกว้างออกไป ด้วยความปลื้มอกปลื้มใจ๋ ศรัทธาญาติโยมตังหลาย สิ่งต่อมาก็หื้อสร้างสิ่งแวดล้อมตี้ดี สิ่งแวดล้อมก็ในตั๋วเฮานี่ตวย ใก้ตั๋วเฮาตวย บ้านเฮาตวย ทุกสิ่งอย่างอะ สิ่งแวดล้อมนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้เกิดความผิดพลาดกั๋นทั่วไป คือว่าบ่าเดี่ยวนี้นับวันคนเฮาจะจวนกั๋นทำความดีน้อยลงนะ แต่ก็ไปจวนกั๋นทำบ่ดีนักขึ้นอี้เนาะ กึ๊ดว่าข่าวตี้เปิ้นออกว่า บ่หื้อออกยามวิกาล บ่หื้อมั่วสุม บ่หื้อกิ๋นเหล้า บ่หื้อเล่นพนัน ก็ยังยับได้อยู่ วันนี้ยับได้ไปกี่รายแล้วบ่ฮู้ เปิ้นจะเอามารายงาน ก็แสดงว่าคนเฮานี่ เปิ้นวันศีล อย่างสมมุติวันเนี้ย กู้เตื้อนี่ก็รณรงค์ไอ้เนาะ สมมุติเนาะ บ่สมมุติอะ แต๊อะ อาตมาเขาก็ทำในพื้นที่ ทำกั๋นมาตลอดว่า ทำว่าวันศีลเนี่ย ขอความร่วมมือ ร้านก๊าขายสุรานี่งดขายเหล้าวันศีล อันนี้คือขอความร่วมมือนะ บางร้านก็รายได้เปิ้น เปิ้นจะกิ๋นก็ย่ำหื้อกิ๋น เนี่ย เป๋นสิทธิส่วนบุคคลอย่างอั้นอย่างอี้ลอ บ่าเดี่ยวนี้เป๋นกฎหมายออกมา เปิ้นขยายเวลาบ่หื้อขายเถิง 30 เมษาเอาแล้ว เนี่ย ดักปิ้งนะ ถ้าเฮาอู้เถิงเรื่องศีล อู้เถิงเรื่องบาปกรรมนี่เขาก็บ่ใค่เจื้อเนาะ ก็ขนาดบอกว่า 7 วันสัปดาห์เนี่ย ขอความร่วมมือวันพระวันศีลเนี่ย เฮางดเหียวันได้ก่อ หรือบ่อั้นก็งานศพนี่เฮาก็งดเลี้ยงเหล้าได้ก่อ ก็ยังมีคนตี้บ่หันตวย โต้แย้งขึ้นมาว่า โอ้ เปิ้นเลี้ยงกั๋นมาเจ้นใดเจ้นเดิมละ บ่เลี้ยงเหล้าแล้วใผจะมาขนโต๊ะขนตั่ง บ่าเดี่ยวนี้ก็เป๋นใด ก็แล้วลู บ้านศพ ก็แล้วอยู่ลู นะ ญาติโยมตังหลายว่า นะ เนี่ย เฮาลองมากึ๊ดเถิงเนี่ย เฮาจวนกั๋นทำความดีลูเนาะ เฮาจวนกั๋นทำความดี อาตมาเลยกึ๊ดเล่นๆ นะ ญาติโยม บางทีบางคนก็ เขาก็อู้แบบกำปั้นทุบดิน บางทีเฮาบอกว่า เออ มันดีเน่อ งานศพงานหยังมันเป๋นศาสนพิธี มันเกี่ยวกับพระสงฆ์องค์สังฆเจ้า บ่ควรจะเอามาเกื้อกั้ว มันเป๋นอบายมุข คนต๋ายเปิ้นจะบ่เป๋นสุขอี้เนาะ อันนี้เขาก็โต้แย้งกั๋น โต้แย้งว่า อ้าว ก็กิ๋นกา ถ้าบ่กิ๋น ถ้าบ่เลี้ยงก็มีคนจ้วย อาตมากึ๊ดในใจ๋ อ๋อ เป๋นว่ามาจ้วยกั๋นนี่ย้อนเหล้าลูนี่ บ่ได้จ้วยด้วยใจ๋ลู อันตี้เฮาเอาเรื่องบาปบุญคุณโต้ษมาอู้นี่มันกั๋ว เดี๋ยวนี้ เออ เปิ้นประกาศเป๋นกฎหมายออกมา เอาละกำนี้ เฮ้อ เฮาเอาวิกฤตนี่เป๋นโอกาสเนาะ อาจจะกิ๋นนี่อายละ เดี๋ยวนี้ ใผจะมากิ๋นเหล้าเมาแอ งานศพงานอย่างนี้ กั๋วเลย อายไปเลย นะ ไปกิ๋นไหนมาอะ ไปซื้อไหนมา ร้านก๊าโดนหะเมาะ นี่ เปิ้นก็ไล่สืบหากั๋น เออ นี่ บ่ได้กิ๋น มันก็บ่ต๋ายลู อี้ บางคนว่าอี้ ต๋ายก้า ถ้ากิ๋นนี่ต๋ายแต๊นะ กิ๋นนี่ต๋าย บ่ได้กิ๋นบ่ต๋าย บางทีเขาอู้ เขาก็อู้แบบกำปั้นทุบดิน โอ้ บ่ได้กิ๋นก็บ่กิ๋นน่ะ บ่ได้กิ๋นมันบ่ใจ้ต๋ายลู ก็อู้ไปก็ถูก บางทีเฮาก็กึ๊ดว่า ถ้าบ่ได้กิ๋นเนี่ยบ่ต๋าย นะ ถ้าได้กิ๋นเนี่ยต๋าย เออ บางทีเขาลืมไปเนาะ เขาอู้ไปเนาะ โอ้ บ่ได้กิ๋น บ่ได้กิ๋นนี่บ่ต๋าย แต่ก่า คนบ่กิ๋นเหล้านี่อายุยืนน่ะ เออ อายุยืนหน้าจื้นว่านี่ แต่คนกิ๋นนี่ต๋าย กิ๋นนี่ก็ต๋าย ต๋ายผ่อนส่ง เออ บางทีกิ๋นแล้วก็กับรถกับลา เอารถไปจนพ่อง ก่อก๋านทะเลาะวิวาท สะเตื้อเฮาผ่อข่าวนะ ญาติโยม คนตี้ไปประทุษร้าย ไปทำร้ายป้อ ทำร้ายแม่ ไปบุบไปตี๋กั๋นนี่ สืบไปสืบมาเขากิ๋นเหล้าย้อมใจ๋ตังนั้นน่ะ ตี้มีข่าวออกมาโดยส่วนใหญ่นะ 90 เปอร์เซ็นต์ น่ะ บางทีเปิ้นถามว่า ผมเมาอะ ฮู้เท่าบ่เถิงก๋าน โดยพิษความเมา เมาไปแล้วอย่างอั้น เผื่อสำนึกได้ส่างละ เออ เผื่อจะฮู้คิง เออ ทำผิดไปละ บ่ได้กิ๋น บ่ต๋าย ได้กิ๋น จะต๋าย เนาะ ญาติโยมต้านตังหลาย มันตึงเต๊ะ แต่ถ้าเฮาจะมีใผสักคนนึ่งตี้จะมาจักจวนกั๋นทำความดี สรรเสริญคุณงามความดีกั๋น เปื้อจะเป๋นแฮงจูงใจ๋ในก๋านทำความดีนี่ มันยาก บางทีจะมีใผสักคนใดคนนึ่งตี้จะมาทำความดีก็ มันเป๋นตี้รำคาญต๋า มันเป๋นตี้รำคาญใจ๋คนตี้บ่ชอบบ่สู้ไปเหีย ก๋ายเป๋นอย่างอั้นไปเหีย สังคมเฮานี่ เป๋นสังคมตี้บ่ได้ชื่นชอบ บางทีเฮามาผ่อข่าวตางเฟซตางไลน์ อะหยังตี้ดีๆ นี่บ่ใค่ส่งเสริมกั๋นเต้าใด อะหยังตี้บ่ดีนี่แชร์ออก แชร์ออก ข่าวนั้นข่าวนี้ ข่าวตางวัดตางวาก็เปิ้นเลี้ยงโฮงตานกั๋นเป๋น 10 วัน 20 วัน ก็ข่าวก็เอามาก้าท้องถิ่น ระดับประเทศบ่ออก ก็จะมีตี้อันวัดโลกโมลีนี่คนจีนเปิ้นมาถ่าย เปิ้นเอาไปเป๋นข่าวเมืองนอก แต่ว่าข่าวตี้ในระดับเมืองเฮา บ้านเฮา น้อยสถานี น้อยช่องนะ ตี้จะมาถ่ายทำอะ วัดโลกโมลีนี่ เลี้ยงโฮงตานได้ 20 กว่าวันนะ วัดอย่างต่างๆ วัดยางกวงก็ 20 กว่าวัน วัดโลกโมลีก็ 20 กว่าวัน หลายๆ ตี้อะ พระธาตุศรีจอมตอง วัดพระสิงห์ วัดดอยสะเก็ด โอ้ เมืองฝาง เมืองหยัง แต่ละวัดละวัดมารวมกั๋น ถ้าเฮาจะกึ๊ดเป๋นมูลค่านะ มากมายหลายสิบล้าน ร้อยล้านก็ได้อะ ตี้เลี้ยงโฮงตานกั๋นแต่ละวัน ก็บ่มีสื่อ วัดเองต้องทำสื่อคนเดียว ต้องออกเฟซออกไลน์เอง ก็คนติดต๋ามบ่นักเหีย นี่ โอ้ ถ้าว่ามีข่าวเหลืองเอิมเฮิม ตี๋แผ่ตั๋วใหญ่ๆ หน้านึ่งออกมาว่า บ่ดีอย่างอั้นอย่างอี้นี่ ออกข่าวอยู่ติ๊กๆ กระหน่ำเลยทีเดียว สังคมออนไลน์เป๋นอย่างอี้ อาตมาสังเกต อาตมาทดลองได้ 3 วันอะ ทดลองออกเฟซอะ อาตมาก็บ่ใจ้ว่าหยัง ก็ เฮาก็ฟังท่านอาจ๋ารย์สถิต ท่านสถิตตี้เปิ้นอยู่ลำปางว่า เออ อาจ๋ารย์ลองพิจารณา บางทีเนี่ย เฮาก็กึ๊ดว่า เออ เฮาจิตวิทยาเหมือนกั๋นเนาะ อันนี้ ถ้าเฮาไปลงอะหยังตี้เป๋นธรรมะเนี่ย คนบ่ใค่ผ่อ คนบ่ใค่ติดต๋าม แต่ไปลงอะหยังตี้มันสนองกิเลสของเขาเนี่ย เออ มันชอบกั๋นเฮ้ย อันตี้เฮาก็ใค่หัวอย่างเงี้ยนะ เฮามาผ่อ เออ คนเฮา สังคมมันเป๋นอย่างอี้ลอ อะหยังตี้มันถูกกับกิเลสของเขา มันก็จะชอบกั๋น แต่ถ้าเฮาไปลงธรรมะ เอาธรรมะเข้าใส่เป๋นกำสอนเป๋นหยัง คนติดต๋าม 20 30 แน่ เอาลงอะหยังตี้มัน ลองผ่อมาละ 300 400 โอ้ อ๋อ มันก็ก้อยโผล่ออกมา ทีละอย่างสองอย่างมากมาย แชร์กั๋นต่อ ขยายกั๋นต่อ ทั้งๆ ตี้ความดีคือมันหอม ความดีนี่เหมือนศีลธรรมตี้หอม เฮาย่อมจ้วยกั๋นขยาย แต่ถ้าความบ่ดีนี่มันเป๋นขยะ เฮาย่อมจ้วยกั๋นระงับ ดับไว้ จะไปขยาย จะไปแชร์ เนี่ย ญาติโยมท่านตังหลาย ทีเนี้ยถ้าเฮามีหลักปฏิบัติข้อนี้ เฮาก็ใค่ฝากเนาะ อาตมาใค่ฝากญาติโยม จวนกั๋นนะ เจื้อเจิญคนใก้ชิด ญาติปี้น้องเฮาก็ดี อย่างลูกหลานเนี่ย ถ้ามีโอกาส เดี๋ยวนี้เจียงใหม่เฮา คนติดเป๋นศูนย์ได้ 10 กว่าวันแล้วเหรอ บ่ใจ้ว่าหื้อญาติโยมชะล่าใจ๋นะ คือเฮาก็เบาใจ๋ว่าเจียงใหม่เฮา คนตี้บ่ติดเชื้อเนี่ย ตั๋วเลขเป๋นศูนย์ได้อยู่ 10 กว่าวันแล้ว ก็วันนี้ตางรัฐบาลเปิ้นแถลงมาก็ว่า ตั๋วเลขก็ลดลง วันนี้เต้าใด 19 คน ตะวา 30 ก็ลดลง ลดลง วันนี้เหลือ 19 คน ผู้ติดรายใหม่เนี่ย และตี้ยาหายแหมเป๋นปันป๋ายแล้วลอ เดี๋ยวนี้ คนตึงหมดตึงประเทศเฮานี่มันก็บ่กี่ปัน ปันสองปัน แล้วก็เป๋นยาหายไปแล้วปันป๋าย และตี้ติดใหม่นี่ 19 นะ เออ ถ้าจังหวะดี เฮาก็ลองเอาลูกเอาหลานไปเฮียนฮู้ โยมตี้อยู่ใก้วัดใก้หยังตี้เปิ้นแจกทานเนี่ย ญาติโยมไปลอ จะไปฮับแจกเอง หรือว่าจะไปฝึกละอ่อนหื้อเป๋นจิตอาสาก็ย่อมทำได้นะ โฮงเฮียนบ่ใจ้เปิดเตื้อลอ อันเนี้ยคือไปเฮียนเรื่องก๋านหื้ออะ โดยตี้บ่ต้องไปนั่งเฮียนในห้องเฮียนสี่เหลี่ยม ห้องเฮียนสี่เหลี่ยมนี่ เฮาไปสอนเขียนกระดานเติ้นเวินว่า หื้อทานนะ บริจาคอย่างอั้นอย่างอี้นะ ก็มันบ่ได้จับหื้อด้วยตั๋วเองอะ มันบ่ได้ทำด้วยตั๋วเอง บ่ได้ปฏิบัติด้วยตั๋วเอง แต่ถ้าเฮาเอาเขาไปเฮียนฮู้ ไปผ่อลอ วัดตี้เปิ้นแจกทาน ตี้เปิ้นแจกโฮงทาน เปิ้น ก๋านจ้วยเหลือเปื้อนมนุษย์ ก๋านมีเมตต๋าอย่างอี้เน่อ สอนไปในตั๋ว เป๋นหนังสือตี้บ่อยู่ในห้องเฮียนอะ เฮียนนอกสถานตี้ เนี่ย ใจ๊โอกาสตั๋วนี้ได้สอนลูกสอนหลานไปตวย เนี่ย คือความจ้วยเหลือกั๋นก็จะมีก้าบ้านเฮา เมืองเฮา เมืองปุ๊ดเต้าอั้นนะ เมืองไทยเต้าอั้นนะ เฮาไปผ่อภาคอื่นนี่มีน้อยนะโยมนะ ก็จะมีตังภาคเหนือเฮาเนี่ยเป๋นนัก แต่ข่าวบ่ออก ตี้อื่นเปิ้นแจกเปิ้นยังเดือดกั๋น เดือดร้อนกั๋น ตังเหนือเฮา ตังเจียงใหม่เฮา ละปูนเฮาเนี่ย เปิ้นแจกกั๋น คนไปก็มีระเบียบเนี่ย หื้อความร่วมมือกู้อย่าง พระธาตุหลวงละปูนเนี่ยเปิ้นก็แจกทุกวัน หริภุญชัย เปิ้นแจกกั๋น อันนี้ลูกหลานก็ไปเฮียนฮู้ตวยนะ คนตี้ไปฮับก็ได้ฮู้น้ำใจ๋คนหื้อ โอ้ มันซึ้งนะญาติโยม ผ่อแววต๋านะ แววต๋าแต่ละคน ฝรั่งกา คนต่างชาติ เปิ้นมาหันเข้าใส่ เปิ้นก็ซาบซึ้ง อันนี้คือน้ำใจ๋คนไทย ก็อันนี้คือความดีนะ เฮาก็จะต้องตั้งใจ๋ทำความดีอันนี้ต่อไป อันนี้เป๋นเครื่องยืนยันว่า หลักธรรมกำสอนพระพุทธศาสนาในหลักของความเมตต๋า ตี้มีในพุทธศาสนานี่ หล่อหลอมจิตใจ๋หื้อญาติโยม สาธุชนเฮาตังหลายได้ทำความดีกั๋น ก็อาศัยหลักธรรมกำสอนในพุทธศาสนาตี้หล่อหลอมมาเนาะ อันนี้ญาติโยมต้านตังหลาย จ้วยกั๋น ก๋านสร้างวัดสร้างวา สร้างโบสถ์วิหารศาลา ก็เป๋นศิลปวัตถุ เป๋นศิลปกรรมนะ เฮาก็ต้องผ่อไปสองแนว เฮาจะไปเอาแนวเดียวนะ ก็ขอโต้ษเนาะ บางต้านบางคน โอ้ บ่ถ้าสร้างอะหยังปะล้ำปะเหลือละต้าน ปฏิบัติอย่างเดียว เฮาก็ปฏิบัติก็ปฏิบัติ แต่ว่าถ้าเอาอิงสมัยพุทธกาลก็ได้ 50 100 ปี๋ก่อนนี่ก็ไป จารัตถะภิกขเว แบกบาตรแบกกรดไป แต่บ่าเดี่ยวนี้ยากขมะ ลองไปแบกบาตรแบกกรดก็ยาก ไปอยู่ป่าเปิ้นก็จ๋ำออกป่ามา เป๋นป่าอนุรักษ์ป่าหยัง พระไปอยู่ก็ลำบาก ต้องมาเซาะตี้อยู่เป๋นกิจจลักษณะ ต้องมาเข้าทะเบียนวัดทะเบียนบ้านเนี่ย มันยาก เมื่อมาอยู่วัดอยู่บ้านก็ต้องมีเสนาสนะหื้อเปิ้นอยู่อาศัย แล้วศิลปกรรมบางอย่างนี่ก็เป๋นก๋านบ่งบอกเถิงยุคสมัยลอ เป๋นก๋านสืบค้น กั๋นเฮาจะไปฮู้ประวัติศาสตร์จาใดอะ วัดนั้นสร้างมากี่ร้อยปี๋ ถ้าบ่มีศิลปกรรมเหล่านี้ เปิ้นจะไปค้นคว้าได้ๆ ว่ายุคนั้นสมัยนั้นเป๋นอย่างใด ก็อาศัยเนี่ย คนเฮามันต๋ายไปแล้วโล ก็อาศัยอย่างศิลาจารึกพ่อง ศิลปวัตถุพ่อง พระพุทธรูปยุคนั้นยุคนี้ พระพุทธรูปอยุธยาพ่อง เจียงแสนพ่อง สุโขทัยพ่อง อู่ทองพ่อง เนี่ย เปิ้นก็อาศัยหมู่เนี่ย สืบค้นหาประวัติศาสตร์ อันก็ต้องกู้กั๋น ปฏิบัติก็กู้ไป สร้างก็กู้กั๋นไป เนี่ย อันเนี้ยศรัทธาญาติโยมเนาะ เมื่อเฮาเข้าใจ๋แล้วเนี่ย ญาติโยมต้านตังหลาย ก็เดี๋ยวกั๋นเน่อ วิทยุดับก็ฮะ ขออนุญาต เจริญปอน ฮัลโหลครับ จากไหน จากวัดบุปผาราม สามเณรวัดบุปผารามครับ อ๋อ เณรวัดบุปผาราม บุปผารามเจียงใหม่กะ ฮะ บุปผารามเจียงใหม่กะครับ เณร บุปผารามแม่แจ่มครับ อ๋อ เณรวัดบุปผาราม เป๋นใดเณร วิทยุดับกะ ครับ สบายดีครับ อ๋อ วิทยุก๋ำลังลิงก์ครับ ก๋ำลังลิงก์ อ๋อครับ เณรจื้อหยัง จื้อเณรบูมครับ เณรบูม อ๋อ ครับ ดีแล้วเน่อ อันลิงก์รายก๋านธรรมะไปเน่อ เณรเน่อ ครับ เณรบูมเนาะ ลุกเจ๊าก่อ เณร ลุกเจ๊าครับ ตื่นตี๋ 5 เนาะ ครับผม เณรบูมเน่อ ขอบคุณสามเณรบูม ครับ นี่ แต่ว่าแม่ยาย จะต่ออะหยังก็คือ แต่ว่าหยังก็ ตี้อาจ๋ารย์ ตี้แม่ยายโทรหาอาจ๋ารย์นั่นน่ะ อาจ๋ารย์บอกว่าอาจ๋ารย์จะต่ออะหยังก็คือ อ๋อ เปิ้นจะได้ต่อใบอนุญาตแล้วก็เดือนนี้จะหมด ครับ เดือน ครับ ได้ผ่อละ เดี๋ยวก็โทรแหมกำเน่อ เน้นเน่อ ครับผม โทรหลังไมค์มาแหมกำเนาะ ครับผม สาธุ สาธุ มันเป๋นหยัง เณรน้อย วัดบุพพารามแม่แจ่มปู้น เณรน้อยเปิ้นโทรมา เปิ้นเป๋นคน เปิ้นแตนท่านอาจ๋ารย์อุดร ท่านอาจ๋ารย์อุดรนี่ก็คือว่าเป๋นเจ้าหน้าตี้ประจ๋ำสถานีแม่แจ่มปู้น ตี้วัดบุพพารามจ๊างเคิ่ง วัดหลวงป้อเจ้าคณะอำเภอแม่แจ่ม หลวงป้อพระครูมงคลวิสิทธิ์ ต้านอาจ๋ารย์อุดรเปิ้นก็มรณภาพไป ก็อาศัยลูกเณรนี่ก่ะ เปิดคอมเปิดเครื่องเกาะสัญญาณหื้อ ตึงเมื่อแลงตึงเมื่อเจ๊า เณรกั๋นนี่ก็ลุกเจ๊าแหมน้อยก่ะ เณรเน่อ ปลุกนาฬิกาไว้ตี 4 ก่ะ เณร เพราะท่านอาจ๋ารย์อุดรนี่เปิ้นเปิดตี 4 ลอ เณรนี่เปิ้นเปิดตี 5 ถ้าเปิดตี 4 ก็จะได้ฟังกู้ขนานกั๋นกับ 96 เนี่ย เมื่อเจ๊า ก็บ่เป๋นหยัง เอาเณรว่านะเนาะ ไว้หลับไว้นอนเปิ้น ถ้าเขาได้มาทำงานอย่างอี้ก็ เขาก็จะมีแฮงจูงใจ๋ แต่ว่าอู้เล่นแม่อุ๊ยว่าเอาเณรมาฝึกอู้ตวยพ่องก่ะ ครูพักลักจำ ฟังพระอาจ๋ารย์อู้ตวย ฟังครูบาเจ้าต๋นนั้นต๋นนี้อู้ไปตวย เปิ้นเตสน์อย่างใด เปิ้นอู้อย่างใด ทำนองเปิ้นอู้เปิ้นเตสน์ เฮาก็ครูพักลักจำ ขึ้นเวทีสักเตื้อก่ะ เณร เอาออกหื้อสักชั่วโมงก่ะ เดี๋ยวลิงก์หากั๋นน่ะ ปั่นเวลาหื้อ เอา ต่อไปเป๋นเวลาของสามเณรแม่แจ่มเน่อ อย่าเนาะ ว่ากั๋นไป ศรัทธาญาติโยม อู้เถิงต๋อนตี้ไหน ต๋อนตี้ว่าปฏิบัติก็ปฏิบัติไป เสนาสนะ ถาวรวัตถุก็สร้างกั๋นไป ทำกั๋นไป ก๋านมีจีวิตอยู่ในโลกนี้ เฮาก็จะต้องเกื้อกูลกั๋น เมื่อเฮาเกื้อกูลกั๋นก็สำเร็จประโยชน์เนาะ เฮาจะปะกั๋น บ่ใจ้ก้าจาตินี้ลู ญาติโยม ตี้เฮาได้ปะกั๋นจาตินี้ เพราะว่าบุญเก่าตี้เฮาทำร่วมกั๋น เฮาเถิงได้มาประโยชน์ปะกั๋นเนี่ย ก่อเกิดประโยชน์เนี่ย ก็มาอั้นก็ขอโต้ษนะหมู่ฮั้ว ถ้าอาตมาเกิดก่อน อาตมาอาจจะต๋ายก่อนไปแล้ว มันบ่ได้มาสมเวลากั๋นอย่างอี้ลอ มันมากี่ภพกี่จาติแล้วเฮาบ่ฮู้ เบื้องหน้าแถมลอ เฮาจะไปกึ๊ดเอาเฉพาะปัจจุบันก่ะ ญาติโยม แต่ถ้าปฏิบัติก็ว่าแหมอย่าง บางคนจะไปเอาไปแย้งในใจ๋เน่อ คนละเวลานะ ต่างกรรม ต่างวาระ ต่างเวลา บางคนก็ อ่ะ ต๋อนปฏิบัตินี่ ต้านพระครู ต้านอาจ๋ารย์หื้ออยู่กับปัจจุบันเนี่ย แล้วถ้าอู้เรื่องบุญเรื่องกุศลก็ยังไปอู้เถิงภพก่อนจาติก่อน ภพหน้าจาติหน้า เอามาคนละอย่าง อย่างครูสอนนักเรียนนะ สอนวิชาคณิตก็เอาคิดเลขไป แล้วก็อู้เรื่องคิดเลขอย่างเดียวอะ บวกลบคูณหารสูตรคูณ สอนวิชาภาษาไทยก็ภาษาไทยไป สอนวิชาสังคมก็อู้สังคมไปลอ แล้วเฮาจะเอามาใจ๊อย่างตี้สุดมา ญาติโยม ตี้เฮียนตั้งแต่มัธยมมาจ๋นเถิงจบ วิชาตี้เฮียนในโฮงเฮียน รวบยอดแล้วเอามาใจ๊อย่างใดพ่องในชีวิตประจ๋ำวันนะ อันเนี้ย ยิ่งเฮาผ่อพิจารณา วันเวลาตี้ล่วงไป ล่วงไปเนี่ย ศรัทธาญาติโยม จะมัวเมาประมาทบ่ได้ละ ต้องเฮ่งเนาะ ต้องเฮ่งตี้จะเพียรตี้จะทำ 3 โมงกับ 44 นาที มีนิทานก้อม มีนิทานก้อมมาเล่าหื้อฟัง ถ้าจะฟังยาวๆ ก็เดี๋ยวไปต่อ 4 โมง เพราะว่า 96 นี่มีเวลา 1 ชั่วโมง แต่วันพูกนี่ 2 ชั่วโมงเป๋นสนทนาธรรม เอ้า จะเล่านิทานเรื่องขาวกับดำเนาะ ดำกับขาว ขาวกับดำ มีเศรษฐีคนนึ่งไปชอบใจ๋ลูกจาวนา จาวนานี่ก็เป๋นจาวนาอนาถาตุ๊กตะยากไร้ เศรษฐีคนนี้ก็ไปถูกใจ๋ลูกสาวเปิ้น ก็จวนจาวนากับลูกสาวหื้อไปอยู่ในคฤหาสน์ของเศรษฐีนะ ไปอยู่ตวยนี่เนาะ แล้วก็ในคฤหาสน์ของเศรษฐีนี่ก็ ตึงสวนนั่นน่ะ เป๋นว่าเศรษฐีชอบบ่าหิน กำไทยเปิ้นว่ากรวด กำเมืองเฮาว่าก้อนหิน ก้อนหินมันเป๋นก้อนหินตี้เปิ้นเอาประดับสวนน่ะ มีบ่าหินสีขาว สีดำ บ่าหิน โอ้ งามเอกอะ บ่าหินตี้เปิ้นเอามาเรียงปูปื๊นเนี่ย ก็มีบ่าหินสีดำสีขาว ทีนี้เศรษฐีก็บอกจาวนาว่า จาวนา บ่าเดี่ยวเนี่ย เป๋นหนี้ข้าอยู่นะ แต่ถ้าว่ายกลูกสาวหื้อข้า ข้าก็จะยกเลิกหนี้หมดเน่อ นะ เอาลูกสาวมาขัดดอกขัดหนี้ ถ้าเอาลูกสาวมาแต่งงานกับข้า ยกหื้อหมดหนี้นี่ จาวนาก็มีศักดิ์ศรี บ่ตกลง จาวนาบ่ตกลง เศรษฐีบอกว่า เออ ถ้าอย่างอั้นก็มาพนันกั๋น โดยเอาบ่าหินเนี่ยเป๋นตั๋วเสี่ยงทาย ข้าจะก๋ำบ่าหินออกมาสองก้อนนะ เอาบ่าหินจากสวนข้าเนี่ย เอาใส่ถุงผ้านี่ ก้อนนึ่งสีดำ ก้อนนึ่งสีขาว แล้วก็หื้อลูกสาวของท่านเนี่ย จกถุง จกออกมา จกบ่าหินออกมาจากถุงนี่ ถ้าลูกสาวของจาวนาได้บ่าหินสีขาว ข้าจะยกหนี้หื้อหมด แล้วลูกสาวก็บ่ต้องไปแต่งงานกับข้าละ ยกเลิก นี่หรอ แต่ถ้าว่าเธอจกถุงเนี่ย ได้ก้อนหินสีดำ จะต้องแต่งงานกับข้าเน่อ แล้วก็แน่นอน ข้าก็จะยกหนี้หื้อตวย อ่ะ จาวนาก็ว่า อ่ะ ตกลง อันตกลงเสี่ยงกั๋น เสี่ยงดวงกั๋น เศรษฐีก็เอาบ่าหินใส่ในถุงผ้า เนี่ย แล้วก็ลูกสาวของจาวนานี่ไปซัดต๋าหันเข้าใส่ ไปหันจาวนา อัน ลูกสาวจาวนาหันใส่เศรษฐี เอาก้อนหินสีดำใส่ เอาใส่ตึงสองก้อน บ่มีสีขาว มันจะโกงบ่เนาะ เออ ศรัทธาญาติโยม เออ จะเยียะอย่างใด ญาติโยม เมื่อลูกสาวจาวนาหันความบ่โปร่งใสนี่ เธอก็บ่เปิดโปงความจริง ก็จะต้องแต่งงานกับเศรษฐีขี้โกง ถ้าไปเปิดโปงความจริง เศรษฐีก็จะเสียหน้า เสียหน้าบ่ปอก็จะยกเลิกเกมนี้ ป้อตั๋วเก่าก็จะมาเป๋นหนี้เนี่ย ท่านผู้ฟัง เฮาตังหลายส่วนใหญ่นี่ โดนปลูกฝังหรือว่าโดนสอนมา โดนใส่สมองมา ในเรื่องของก๋านผ่อปัญหาแบบขาวกับดำเนาะ แต่บ่ใจ้กู้ปัญหาจะสามารถแก้ไขได้อย่างขาวกับดำเสมอไปนะ ตรงกั๋นข้าม ถ้าเฮาลองผ่อต่างมุม เฮาจะปบว่าหนตางแก้ปัญหามีนักกว่านึ่งเสมอ ก๋านยืดหยุ่น เปลี่ยนแปลงไปต๋ามสถานการณ์ก็เป๋นวิธีนึ่ง บางครั้ง ในก๋านแก้ปัญหา เฮาจะต้องสร้างเครื่องมือในก๋านแก้ปัญหาขึ้นมา เนาะ ญาติโยมตังหลาย เนี่ย เป๋นเรื่องความกึ๊ด ปัญหาตี้รุมเร้าเฮาต้านตังหลายตึงวันนี้ สามารถแก้ไขด้วยผลตี้เปิ้นใจ๊มาได้ผลในอดีต ตี้เปิ้นเกยใจ๊มาแล้ว มันได้ผล ทีนี้ถ้าเฮากึ๊ดบ่ได้อย่างอี้ บางทีวันนี้สังคมก็อาจจะรุนแรง หลายท่านตี้เกยผ่านปี๋ 2540 มา ต๋อนปี๋เศรษฐกิจตี้บ่ดี บ่ดี ตี้ว่าข้าวยากหมากแพงตี้สุดน่ะ ค่าเงินบาท โอ้ จ๋นปนละ ล้มระเนระนาดเลยกับปี๋นั้น 2540 บ่าเดี่ยวนี้ปี๋ 2563 ถ้าเอาบทเรียนต๋อนนั้นมาอู้เถิงความเป๋นอยู่นะ ความเป๋นอยู่ของศรัทธาหมู่เฮาตังหลายอี้นะ เปิ้นว่ารัดเข็มขัด รัดเข็มขัด เซฟเข็มขัด เซฟ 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 เฮาก็กึ๊ดบ่เถิง เมื่อเฮาอยู่ดีสบาย ป้อแม่เฮาบอกหื้อประหยัดเงินทอง เก็บไว้เน่อ เก็บไว้เน่อ ละอ่อนก็กิ๋นกิ๋นเล่นเล่น แอ่วแอ่ว เลอะเลอะเหลิงเหลิง เดี๋ยวนี้เมื่อเขาได้ฮับจ้าง เขามีเงินมีทอง เอาละ เริ่มฮู้ละ กะเนี่ย บทเรียนละ บทเรียนจะได้สอนเขาว่าจะไปเหลิง แถมต่อไปมันมาฮ่อมนี้ มันจะมาฮ่อมอื่น ใผจะไปฮู้ได้ใดว่าโลกนี้จะมาด้วยอย่างอี้ มันก็ทำทุกสิ่งอย่างได้ชะลอหยุด เปิ้นหยุดหื้อเฮากึ๊ดลอ ถ้าเฮากึ๊ดบ่ได้อย่างเนี้ย ญาติโยม เฮาก็จะผ่อเป๋นขาวเป๋นแดง เป๋นขาวเป๋นดำอยู่หั้นน่ะ เนาะ โลกบ่มีสีขาวกับดำนะ ศรัทธาญาติโยม มันมีสีอื่นตวยโด นะ อันนี้ลูกสาวจาวนาก็เอามือจกในถุงผ้า ก็เอาบ่าหินขึ้นมาก้อนนึ่ง ขณะตี้จกลงไป เธอก็ป่อยบ่าหินในมือเธอเนี่ย ตกลงปื๊น บ่าหินนั่นก็กลมกลืนกับบ่าหินตี้อยู่ในปื๊น เพราะว่าเป๋นสวนลอ เป๋นสวนหย่อม แล้วเอาบ่าหินสีขาวสีดำ เอามาเรียงมันสุนกั๋นหั้นเลย เฮาปูกระเบื้องเนี่ยก่ะ แต่อันนั้นเป๋นบ่าหินแต๊ๆ ก็ขี้แตงป่อยบ่าหินตกปก บ่าหินสีดำนั่นก็ตกลงก็ไปสูนกับบ่าหินหมู่นั้นเหีย ลูกสาวของจาวนาก็ผ่อหน้าเศรษฐีแล้วก็บอกว่า เออ ขอสุมาเน่อ ข้าเจ้าเสียบ่าหินหลุดตกมือ แต่บ่เป๋นหยังเนาะ นะ ในเมื่อต้านเศรษฐีใส่บ่าหินสีขาวกับสีดำ เอาลงใส่ในถุงนี่อย่างละก้อน ฉะนั้น เมื่อข้าเจ้าเสียบ่าหินตกลงเป๋นบ่าหินสีดำ แน่นอน ตี้เหลืออยู่ในถุงต้องเป๋นบ่าหินสีขาว เนาะ เนี่ยก่ะ เศรษฐีมันเอาแล้ว เออ เอาละ เฮายุ่งแล้วโลนี่เนาะ อันนี้ เอ้า หยิบผ่อลอ จกออกมา เทออกมาลอ บ่าหินนั่นเป๋นหยัง นะ ศรัทธาญาติโยม โอ้ ฉะนั้น จาวนาก็ป๊นหนี้ ลูกสาวก็บ่ต้องแต่งงานกับเศรษฐีขี้โกง เนี่ย ศรัทธาญาติโยม เออ อันนี้เล่าหื้อญาติโยมเขาฟังเนาะ แถมเรื่องนึ่งก็เดี๋ยวไปเล่าต่อ 4 โมงปู๊น ผ่อเวลาแล้วหมดเสียแล้ว สำหรับตี้ FM 96 นะ หมดลงไป แม่แจ่มอยู่ตี้เก่า เมืองฝางอยู่ตี้เก่า 104.5 อยู่ตี้เก่าเนาะ เหลือแถม 7 นาที ก็หื้อญาติโยมตี้ฟัง FM 96 ได้โทรศัพท์มาอู้จ๋ากั๋น ฟังชัดก้ำชัดกาเป๋นอย่างใดก็ฮ้างเวลาไว้หื้อ 7 นาที เฉพาะตี้เปิ้นฟัง 96 นี่ก่อนเน่อ ท่านผู้ฟังตี้ฟังเมืองฝาง ญาติโยมตี้ฟัง ตาง 104 กา ญาติโยมฟังตางแม่แจ่มกา กะเดี๋ยวสักกำ 4 โมงป๋ายน้อยๆ เฮาไปปะกั๋นชั่วโมงตี้สอง ก้อยโทรมา เอ้า ต๋อนนี้ปั๋นโอกาสเวลา ท่านผู้ฟังตี้ฟัง 96 จะโทรมาอู้มาจ๋าแจ้งผลก๋านฮับฟัง แสดงความกึ๊ดความหัน ฟังแล้วเป๋นอย่างใดก็โทรมาตี้เบอร์